ดีค่ะ มื้อนี้มาพ้อเอฟซีน้องธิดาลาวค่ะ คุณลุงอะไรเนาะค่ะนี่ น่าเหลือเชื่อ ไปชมอ้ายมังกรแข่งขันกีฬา แต่ก็ยังมาพ้อเอฟซีตัวยงของน้องธิดาลาว โอ้โห เพิ่นมาจากไส คลิปนี้จะพาทุกคนไปวิเคราะห์นำกัน ทักทายสบายดีเอฟซีแฟนคลับ มาพบพ้อกันอีกแล้วท่านผู้ชมเอ่ย บ่คิดบ่ฝันว่ามื้อนี้นี่นะ จะมีเรื่องราวข้อมูลข่าวสารของน้องธิดาลาว เล็ดลอดให้เฮาได้ทำคลิปทำข่าว ให้เอฟซีแฟนคลับได้ตื่นเต้นสนุกสุขสนานนำกันในมื้อนี้ หลังจากที่น้องธิดาลาวจบภารกิจอยู่ทางฝั่งลาว กะฮอฟันข้ามโขง มาเดินต่อมาสู้การสู้งานอยู่ในเมืองไทยอีกครั้ง แล้วมื้อนี้ก็เป็นมื้อที่สำคัญของครอบครัวศรีวิไล ไปกันหมดทุกคน พ่อภู แม่เพิ่ง เอื้อยปาด ยายลุน แล้วก็มีน้องธิดาลาว แล้วก็ยังมีอีกคนสองคนนี่แหละไปนำกัน ท่านผู้ชมเอฟซีแฟนคลับ ไปอีหยังวะติ มื้อนี้เป็นงานสำคัญของครอบครัวศรีวิไล อ้ายมังกรของน้องธิดาลาวได้ไปแข่งขันกีฬาเนาะ แข่งขันกีฬา ถึงแม้นว่าเพิ่นบ่สบาย เพิ่นเจ็บ เพิ่นไข้ เพิ่นป่วยอยู่ แต่เพิ่นก็ต้องไปสู้ ฮอดมื้อมันมาแล้วเด้ สิยกเลิกก็บ่ได้ เดี๋ยวจะเสียใจตลอดไป สู้แพ้ก็อย่ามัน ได้ก็ดีใจ ก็เลยว่ารวมตัวกันมาหมดทั้งครอบครัว เพื่อจะมา เขาเอิ้นว่าเป็นกำลังใจให้กับอ้ายมังกร กำลังนั่งอยู่ว่าซั่น ก็เห็นคลิปหลายคลิปของน้องธิดาลาวออกมาบอกว่า บาดนี้แหละ กองเชียร์จะเป็นผู้ชนะว่าซั่น เพราะว่ากองเชียร์นี่เสียงดังกว่า นักแล่นนักแข่งนี่บ่ชนะก็ซ่างมัน กองเชียร์นี่แหละจะชนะ สิเอาเหรียญทองกลับมาว่าซั่นเด้ หัวกันแตกวุ่นวุ่น น้องธิดาลาวเว้าคำใดก็หัวแตกวุ่นวุ่น นั่งไปนั่งมา มีผู้ชายท่านหนึ่ง อายุราวๆ ประมาณ 50 กว่าถึงเกือบ 60 ปี ย่างเข้ามาดุ้มๆ มาถามมาทักทายน้องธิดาลาว มาขอถ่ายรูปนำน้องธิดาลาว บ่า ถามไปถามมาเป็นเอฟซีแฟนคลับ เพิ่นบอกว่าก่อนเพิ่นจะติดตามน้องธิดาลาว ก่อนเพิ่นจะฮู้น้องธิดาลาว เพิ่นติดตามมาจากเอื้อยปรารถนา สาวคำม่วน ติดตามตั้งแต่ตอนช่องยูทูบผู้บ่าวไทดำไปท่องเที่ยวเมืองลาว แล้วไปเจอน้องปรารถนา ติดตามน้องปรารถนาตั้งแต่นั้นมา จนมาเจอครอบครัวศรีวิไล ได้น้องธิดาลาวมาอยู่นำ กลับกลายมาว่าแบ่งปันใจมาให้น้องธิดาลาวเกือบเต็ม 100 บาดนี้ โอ้โห ทุกคนเอ้ย เนี่ย ไผว่าน้องธิดาลาวบ่ดัง คันว่าน้องบ่ดัง น้องบ่มีกระแส แล้วไปใสมาใสเป็นหยังต้องมีแต่เอฟซีแฟนคลับมาถามหา มันอาจจะบ่หลาย บ่หลายคือศิลปินที่โด่งดังคับฟ้าเมืองไทย ไปใสมาใสได้มีคนปุ้มห้อมล้อมใส่เป็นสิบเป็นซาว แต่อันนี้น้องธิดาลาวก็บ่ได้น้อยหน้าเด้ บ่ได้น้อยหน้าเลย ไปใสมาใสอย่างบ่มีก็ต้องมีคนหนึ่งที่ฮู้จักและเข้ามาทักเข้ามาถาม รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย สวัสดีค่ะ มื้อนี้มาพ้อเอฟซีน้องธิดาลาวค่ะ คุณลุงอะไรเนาะค่ะนี่ นี่ครับ คุณลุงอะไรคะ คุณลุงบอกชื่อดีไหม เอาเหรอ ไม่เป็นไรค่ะ งั้นไม่เป็นไร ผมคอมเมนต์ตลอดแหละ งั้น ผมไม่บอกดีกว่า ขออนุญาตนะคะ ขออนุญาตค่ะ ถ่ายรูปเลย อันนี้เป็นคุณลุงจากยานนาวาค่ะ มาเชียร์ลูกหลานเหมือนกันค่ะ ที่สนามกีฬา ผมไม่บอกหรอก มาเจอกันพอดีเลย โอ้ย บอกหน่อยก็ไม่ได้เนาะ เผื่อมาคอมเมนต์กันเนาะ บ้านศรีวิไลเขาถ่ายรูปกันเร็ว ถ่ายตรงนี้ดีกว่าครับ ได้ ได้ ได้เลยเนาะ ได้แสง ได้แสง ได้เลย ก็ดีเลยค่ะ มื้อนี้มาเจอคุณลุงเพิ่นเป็นเอฟซีน้องธิดาลาวค่ะ ผมตามน้องปาดเนี่ย ตั้งแต่ผู้ชายดำไป ม.7 น่ะ ที่หนูอันนั้นน่ะ ที่หนูไอ้เก็บค่าเงินนั้นอยู่น่ะ น้อง ตามนั่นน่ะ เพชรนะ ขอบพระคุณค่ะ ขอบคุณค่ะ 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 ข อดีมาเจอกับสนามกีฬาเลยค่ะ เพราะว่าใส่ทองอะไร ใส่ทองเส้นใหญ่กว่าเพื่อนเลยค่ะ เจ๊ก็ช่างมันใช่ไหม ค่ะ มาเจอคุณลุงค่ะ เอฟซีน้องธิดาลาวจากยานนาวากันค่ะ ไปเลย ไปเลย เป็นจั่งใดทุกคน ได้ชมแล้วพวกเจ้ารู้สึกแนวใด รู้สึกปลาบปลื้มคือเจบ่าวลาวหรือบ่ ปลาบปลื้ม ยายรุ่นนี่ก็ยิ้มบ่หุบ พอภูศรีวิไลแฮงแล้ว เอื้อยปรารถนาก็ โอ้ย แต่ว่าเสียดาย เพิ่นบอกว่าเพิ่นบ่อยากบอกชื่อบอกเสียง บ่เป็นหยังดอก แต่ข้อยติดตามและก็คอมเมนต์ตลอดใต้คอมเมนต์ใต้คลิปที่เกี่ยวข้องกับน้องธิดาลาวว่าซั่นเด้ เพิ่นบ่ประสงค์ออกนาม เผลอๆ เพิ่นก็คงเคยจะโอนมาลัยให้แล้วแหละ แต่ว่าเพิ่นบ่ประสงค์ออกนามซื่อๆ แต่ว่าถึงอย่างใดก็ตาม แสดงตัวตนหรือบ่แสดงตัวตน บ่บอกชื่อก็บ่เป็นหยัง ขอให้เป็นเอฟซีสนับสนุน กดไลค์กดแชร์ ก็ถือว่าเจ้าซัพพอร์ตน้องธิดาลาวแล้ว และที่สำคัญคืองานมื้อนี้มาเจอกัน เจ้าก็ยังเข้ามาทัก คันบ่เข้ามาทัก พวกเฮาก็บ่ฮู้ว่าเจ้าเป็นเอฟซีธิดาลาว ยายรุ่นก็บ่ฮู้ พ่อภูก็บ่ฮู้ น้องธิดาลาวแฮงแล้วบ่ฮู้ อย่างน้อยๆ เจ้าก็มาแสดงตัวตน ว่าเจ้าคือเอฟซีติดตามมาดน หูย มันก็สุดยอดเท่านั้นแล้วบาดเนี่ย ที่สำคัญนะ คันกรณีว่าน้องได้ไปคอนเสิร์ตอยู่ลาวตลอด ดุๆ ข้อยเชื่อว่าคนไทยฮู้จักน้องธิดาลาวหลายขึ้นกว่าเก่าแน่นอน เพราะว่าหยัง เพราะพี่น้องชาวไทยมักเบิ่งวิถีชีวิต มักเบิ่งทุกสิ่งทุกอย่างที่เกิดขึ้นอยู่ในประเทศลาว เพราะว่าประเทศลาวเป็นประเทศที่ค่อนข้างว่าด้อยพัฒนากว่าประเทศไทย ประเทศไทยนี่เจริญแล้ว แล้วทั้งพี่น้องทั้งฝั่งไทยก็อยากเห็นสิ่งใหม่ๆ ที่มันเกิดขึ้นทั้งฝั่งลาว เพราะฉะนั้นแล้วมีเหตุการณ์แบบนี้เกิดขึ้น มากลายเป็นนักร้องฟีเวอร์ประจำเมืองลาวขนาดนี้ พี่น้องชาวไทยก็ยิ่งเบิ่งยิ่งกดไลค์กดแชร์และกดไลค์กดแชร์ไปแล้วก็คนไทยก็จะฮู้หลายขึ้นหลายขึ้น กว้างขวางขึ้น อันนี้คือเรื่องราวข้อมูลข่าวสารเนาะ เฮาก็ได้แต่วิงวอนภาวนา น้องกลับมาฝั่งไทยแล้ว ก็ขอให้มีการมีงานเข้ามาติ๊กๆ ก็แล้วกัน เพราะว่าช่วงนี้มันเป็นช่วงที่ศิลปินคนอื่นจะบ่ค่อยว่างงาน เป็นช่วงส่งท้ายปีเก่าต้อนรับปีใหม่ หลายคนก็ถูกจองคิวทั้งเว็นทั้งคืน ก็ขอให้น้องธิดาลาวมีการมีงานนำเพิ่นแหน่ คันบ่มีอยู่ทางฝั่งไทย ก็ขอให้มีอยู่ทางฝั่งลาวอีก อย่างน้อยๆ เดือนหนึ่งเอาประมาณสองสามงานสิ ข้อยก็ดีใจ เอ้า เดือนหนึ่งสองงานก็ดีใจแล้วนะ บ่ขออีหยังมากมาย ท่านผู้ชมเนาะ เอ้า เฮามาพากันขอวิงวอนให้สิ่งศักดิ์สิทธิ์ดลบันดาลให้น้องมีงานตลอดไป เนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์เนาะ ที่สำคัญก็อย่ากดข้ามโฆษณา ฝากกดไลค์กดแชร์ กดติดตามไปหลายๆ เพื่อเป็นกำลังใจให้เจบ่าวลาวแหน่ แล้วทุกท่านจะบ่พลาดคลิปเรื่องราวข้อมูลข่าวสารดีๆ เกี่ยวกับน้องธิดาลาวแบบนี้อีกต่อไป สำหรับคลิปนี้ก็สิบ่เว้าหลายยายห่าง ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี